న్యూ జెర్సీ సౌత్ బ్రన్స్విక్ లోని మొఘలాయ్ రెస్టారెంట్ లో అమెరికన్ తెలుగు అసోసియేషన్ ఆధ్వర్యంలో జరగనున్న అమెరికన్ తెలుగు కన్వెన్షన్ కోసం ఫండ్ రైజింగ్ కార్యక్రమాన్ని నిర్వహించారు. కార్యక్రమం ద్వారా 2,50,000 అమెరికన్ డాలర్లను సేకరించినట్టు ఆర్ట్ ఆఫ్ ప్రెసిడెంట్ ఆసిరెడ్డి కరుణాకర్, ప్రెసిడెంట్ ఎలెక్ట్ పరమేష్ భీమరెడ్డి తెలిపారు. అమెరికన్ తెలుగు అసోసియేషన్, తెలంగాణ అమెరికన్ తెలుగు అసోసియేషన్ అనే 2 జాతీయ సంఘాల ఆధ్వర్యంలో కన్వెన్షన్ ఏర్పాటు చేస్తున్నట్టు తెలిపారు. కార్యక్రమాన్ని మే 31 నుంచి జూన్ 2 వరకు నిర్వహిస్తామన్నారు. అభివృద్ధి కార్యక్రమాలను నిర్వహిస్తూ తెలుగు ప్రజల ప్రయోజనాలను కాపాడుతూనే ఉంటుంది ఆటా. 1990లో ఆటాకు బీజం పడింది. తెలుగు ప్రజలు చదువుకోవడానికో స్థిరపడడానికో అమెరికా రావచ్చు. వారందరూ ఎక్కడెక్కడో నివాసం ఉండవచ్చు. వారికి మేమున్నామనే ధైర్యాన్ని నింపుతూ మనమెక్కడున్నా అందరూ ఒక్కటే అన్న భరోసాను కల్పిస్తోంది అమెరికా తెలుగు అసోసియేషన్ ఆట. తెలుగు వారి ఊహల్లో, ఊసుల్లో, ఆశల్లో, ఆలోచనల్లో పెనవేసుకున్న సాహిత్యపు విలువను భావితరాలకు అందిస్తూ వస్తోంది ఆట. ఇప్పటి వరకు అనుపెరగకుండా, వండె తరగకుండా, ఆదరణ జరగకుండా ఆట సుదీర్ఘ ప్రయాణం కొనసాగుతూనే ఉంది. సాధించిన విజయాలు ఆయా ఆట మహాసభలు మన కళ్లకు కట్టినవే. మారుతున్న కాలాన్ని బట్టి అందుకు తగ్గ ప్రణాళికలతో, ఇంకాస్త మెరుగైన విధానంతో అత్యంత వేగంగా తెలుగు జాతి ప్రయోజనాల కోసం కృషి చేస్తూనే ఉంది. తెలుగు ప్రజలుగా మనమందరం ఒక్కటి అని చాటే సంస్థ మన సంక్షేమం కోసం, మన జాతి మూలాలు నిలపడం కోసం, సాంప్రదాయబద్ధమైన మన జీవన విధానం కోసం ఏర్పడ్డ సంస్థ. ఇది ఒకరి సొత్తు కాదు, తెలుగు జాతి సొత్తు. అందుకే అందరం ఆటాకు తోడవుదాం, ఆటా లక్ష్యాల సాధనకు. ఫ్యూచర్ ప్రెసిడెంట్ ఇన్ ది హౌస్ అండి. బిఫోర్ వి స్టార్ట్ ఫర్ ద పీపుల్ హూ డోంట్ నో us, మై నేమ్ ఇస్ రవీంద్ర. Just we want to take a group picture once. Please, quickly. All 80. Okay, ready? No, phone la bhai. Here we are, sir. And Satish. Is our our local coordinator, and Satya Petretti from our Pennsylvania standing committee publicity chair, and so they traveled all the way from there, and would like to recognize, and the Kiran is the one who introduced the ATA in the locally. Since last 10 years we are doing a but still is growing, you know, we have a growing space. So in Delaware Valley, not just Delaware, Pennsylvania, and this, and still, you know, we are doing good programs, and so and our cultural co-chair Sridev Jagarla Modi, and past trustee of TPAS. All the TFAS members and all other important people and whomever we missed, and I would like to give mic to our president now. He can say a few words. ADC. Thank you very much, and hi to everyone. Yeah, you guys know, like, we tried to be together with all the Telugu associations, whatever is possible, which worked, and something doesn't work and something worked, but finally ATA TATA jointly doing a convention, ATC, and we are working hard, because as we know, we lost a lot of time. There's only 2 months left now, and all the teams working 24/7 to make this convention successful, and definitely everyone's support is required at this time. As you know, we need at least 1.5 years to complete all the things required for the convention, but all we have is 3 months. So whoever can support, definitely support. And just now you guys have seen the audio regarding ATA, what it has been doing, like, and what it has done from past few years.
And definitely, we are working hard to serve the community wherever it is need, wherever there is a need. And believe us, we are getting number of calls. Every day we are attending at least one to emergency cases. There will be accident, there will be arrest, there will be something else, right? And there will be someone got passed away. And there may be like husband and wife quarrel and one may be arrested. You believe me, we are getting hundreds of calls, and wherever legally we can go, wherever ATA can go, up to that extent we are going and helping them. As well as you have seen, we are going back to India, doing service to the poor people wherever is required. And we are doing in here also. See, we came up with the software trainings for the H1 guys and SAT trainings for our own kids who is coming to the, you know, high school students. And for the visiting parents, we are giving the medical services. And if at all you guys have any other areas, you can identify like, okay, we need some help from our community. And ATA is always ready to take with the leadership. And always they're ready to help the community. So don't hesitate to give the money for the convention. We are going to save the money and we are going to use for our own benefit, for our own community. Thank you very much. Thanks for watching. And Vila Jambula garu, our original commander, $2,500. Srikant Gudiparikar, our international coordinator, $2,500. And Savant Poreddy garu. Savant is not here, maybe he is politicking somewhere. $2,500. And as I said, Raj Gowlikar garu, last time he did $10,000 and today he is doing $5,000. Thank you, Raj. And the next time we are going to look for a big check for you. Thank you very much. We have always been there and would like you to come for Dallas. Thank you. Thanks for coming. Yeah, Ravindar Gudur garu, $5,000. అప్డేట్స్ విల్ బి ఇన్ ద లేటర్ స్టేజ్. విలాస్ జంబుల గారు $5,000. సో సతీష్ ఏలేడి గారు $1,000. మయి సన్నపరెడ్డి గారు $2,500. సురేష్ జిల్లా గారు $2,500. అండ్ డాక్టర్ ప్రభాకర్ రెడ్డి అండ్ నవీన్ $2,500 ఫ్రమ్ పార్స్పెని. సో వెంకట్ మారం గారు $5,000. విజయ్ కుందర్ గారు $5,000. అండ్ సుజాత వెంపరాల గారు $5,000. థ్యాంక్ యూ వెరీ మచ్ అండి. నారాయణ పిల్లమర్ల గారు $2,500. బట్ ఆల్సో హీ హాస్ అనదర్ ప్రెజర్ $5,000. సో యు నో ఇట్స్ ఆల్మోస్ట్ మోర్ దెన్ యా. సో రఘువీర్ రెడ్డి గారు అవర్ బోర్డ్ ఆఫ్ ట్రస్టీ ఫ్రమ్ మాన్రో $10,000. శరత్ వేమల గారు అనదర్ బోర్డ్ ఆఫ్ ట్రస్టీ ఫ్రమ్ ప్లేన్స్ బోర్డ్ $10,000. అండ్ అవర్ పాస్ట్ ప్రెసిడెంట్ రాజేందర్ జిన్నా గారు కుడ్ బి హియర్ బికాస్ ఆఫ్ ప్రయర్ కమిట్మెంట్స్ బట్ హీస్ ప్లెజింగ్ $5,000 బట్ హీ మే బి అప్గ్రేడెడ్ టు అనదర్ $5,000 పాయింట్. అండ్ కృష్ణ దేవ గారు $5,000 అవర్ బోర్డ్ ఆఫ్ ట్రస్టీ. అండ్ రవీందర్ పట్లోలా అవర్ బోర్డ్ ఆఫ్ ట్రస్టీ $10,000. వీర సంకినేని గారు అవర్ జాయింట్ సెక్రటరీ $10,000.
and our past president Sudhakar Perkari gari made past president $10,000. And Parshuram Pinnam Reddy garu $25,000. $10,000. And Vinod Kodur garu $25,000. So there are another three anonymous donors, each of them $25,000. So thus we have 250,000 plus. So, so anybody wants to put their stick their name on the anonymous donors, you can do that. But we have. So, two of them here, one... Good job. Always we mean... No. No, of course, always we did that. So, yes, pretty sure, yes. Alright, so again we are stood by the highest numbers. It's long last three consecutive conferences and we collected more money in your New Jersey area. Each and every one of our ATA members and trustees, the standing committee members and our supporters and all other people, you know, even who couldn't be here tonight. Thank you once again. Karnataka, this is the opportunity to save a lot of money. And this is not the end of the list, but we still we are going to solicit whom we didn't reach. Yeah, we do that and yes, at least we if we do 260 maybe, huh? We may reach 275. No, they did put a 250 target for New Jersey. No, they said 200, we exceeded the target. Oh, 200. No, some people said 250, but you know, we want to surpass for at least another 10,000. So. Yeah, thank you, and just would like to leave the floor open if anybody wants to say any words and recognize, and if you want to pitch anything of your own ideas or thoughts. So, here na peru Paramesh Bhim Reddy, America Telugu Association, ante ATA. మీ అందరికి తెలిసిందే లాస్ట్ 27 ఇయర్స్ నుంచి మీ అందరికి సుపరిచితము. సో ఈసారి మేము డాలస్లో అమెరికా తెలుగు అసోసియేషన్తో పాటు తెలంగాణ అమెరికన్ తెలుగు అసోసియేషన్ టాటాతో కలిసి కాన్ఫరెన్స్ కన్వెన్షన్ చేస్తున్నాము నెక్స్ట్ మంత్లో ఎండ్లో. సో దానికి సపోర్టింగ్గా ఈరోజు న్యూజెర్సీలో ఫండ్ రేజింగ్ కార్యక్రమం చేపట్టడం జరిగింది. దానికి మా లోకల్ ట్రస్టీస్, తర్వాత ఇతర కార్యవర్గ సభ్యులు, అదేవిధంగా ప్రెసిడెంట్ కరుణాకర్ గారు అట్లాంటా నుంచి వచ్చేసారు. అదేవిధంగా దశాబ్దాల పాటు మనకు సపోర్ట్ చేస్తున్న ఆట సపోర్టర్స్, ఆట మెంబర్స్ అందరు కూడా ఈరోజు వచ్చారు. అందరి దీనికి సహకారం అందించి $250,000 ఈరోజు రేజ్ చేయడం జరిగింది.
సో మీ ఈ టీవీ తరఫున దానికి అంతా డొనేట్ చేసిన వాళ్ళందరికీ కూడా ధన్యవాదాలు తెలుపుతున్నాము. సో మీరందరూ కూడా నెక్స్ట్ మంత్ డాలస్కు రావాల్సిందిగా నేను కోరుతున్నాను. థ్యాంక్ యూ వెరీ మచ్. టీవీ ప్రేక్షకులకు నా నమస్కారాలు. నా పేరు కర్ణాకర్ రాజ్ రెడ్డి, ప్రెసిడెంట్ ఆట అంటే అమెరికన్ తెలుగు అసోసియేషన్. ఈరోజు ఇక్కడ న్యూజెర్సీలో ఆట ఫండ్ రైజ్ చేశాము. ఆట ఫండ్ రైజ్ అంటే ఇది మా కాన్ఫరెన్స్ కొరకని. కాన్ఫరెన్స్ నెక్స్ట్ మంత్ జూన్ 1st, జూన్ 2nd డాలస్లో ఉంది, అర్వింగ్ కన్వెన్షన్ సెంటర్లో. అది కూడా ఆట విత్ టాటాతో కలిపి చేస్తున్నాము. సో రెండు అసోసియేషన్లు కలిపి ఫస్ట్ టైం ఇన్ హిస్టరీలో చేయబోతున్నాము. దానికి మీరు అందరూ సహకరించవలసిందిగా కోరుతున్నాను. తర్వాత ఈ విధంగా ఈ ఫండ్ రైజ్ ఈవెంట్స్ మొత్తం యుఎస్లో చేస్తున్నాము. నిన్న డెట్రాయిడ్లో చేశాము, ఇక్కడ ఈరోజు న్యూజెర్సీలో చేశాము, రేపు డీసీ వాషింగ్టన్ డీసీ అండ్ షికాగోలో చేస్తున్నాము. ఇవన్నీ ఈవెంట్లు గ్రాండ్ సక్సెస్ అవుతున్నాయి. దాన్ని బట్టి మాకు తెలుస్తుంది అంటే మేము ఆట మీద అందరు మంచి అభిప్రాయం ఉందని, మేము మంచి పని చేస్తున్నాము, ఇంకా ముందు ముందు కూడా ఇటువంటి సేవా కార్యక్రమాలు చేసుకుంటూ మీకు అందరికి సేవ అందిస్తామని తెలుపుకుంటూ సెలవు తీసుకుంటున్నాను. థ్యాంక్ యూ. టీవీ ప్రేక్షకులకు నమస్కారం. నేను అనిల్ బొద్దిరెడ్డి, బోర్డ్ ఆఫ్ ట్రస్టీ ఆట. ఈరోజు న్యూజెర్సీలో మనం ఫండ్ రైజింగ్ ఈవెంట్కి వచ్చేసాము అండ్ దెర్ వాజ్ ఎ హ్యూజ్ రెస్పాన్స్ అండ్ క్లోజ్ టు ఆల్ న్యూజెర్సీ టీమ్ ఇంక్లూడింగ్ పరమేష్ భీమిరెడ్డి, ప్రెసిడెంట్ ఎలెక్ట్ ఆట, అండ్ అదర్ బోర్డ్ ఆఫ్ ట్రస్టీస్ అండ్ ఆట టీమ్. అండ్ దే డిడ్ ఎక్సలెంట్ జాబ్ అండ్ ద రెస్పాన్స్ వాస్ వెరీ గుడ్. దట్ షోస్ దట్ వాట్ యాక్షన్స్ వీఆర్ డూయింగ్ ఇన్ న్యూజెర్సీ అండ్ ఆల్ ఓవర్ ద యుఎస్ ఆల్సో. అండ్ దెర్ వాజ్ ఎ హ్యూజ్ రెస్పాన్స్ ఫ్రమ్ ద కమ్యూనిటీ అండ్ వీ మేనేజ్ టు రేజ్ $250,000 ఓవర్ హియర్ for the convention which is coming in Dallas for May 31st, June 1st and 2nd. So, and we are very happy. And once again, thank you to the whole New Jersey team. Thank you. టీవీ ప్రేక్షకులందరికీ నమస్కారం అండి. ఈరోజు అమెరికన్ తెలుగు అసోసియేషన్ తరఫున, న్యూయార్క్ న్యూజెర్సీ టీమ్ తరఫున ఈరోజు ఫండ్ రేజింగ్ చేశాము ఫర్ ద కన్వెన్షన్, మే కన్వెన్షన్ ఇన్ డాలస్. దెర్ వాజ్ అ హ్యూజ్ రెస్పాన్స్. వీ గాట్ మోర్ దెన్ $250,000 అండి, ఆల్ ద ప్లెడ్జెస్ అమౌంట్. అండ్ థ్యాంక్స్ టు ఆల్ ద టీమ్, ఐ మీన్ కర్ణాకర్ గారు ఫ్రమ్ అట్లాంటా అండ్ పరమేష్ భీమిరెడ్డి గారు అండ్ ఆల్ ద అదర్ ట్రస్టీస్ ఫ్రమ్ న్యూజెర్సీ. థ్యాంక్స్ టు ఆల్ ఆఫ్ దెమ్. ఇట్ వాజ్ అ వెరీ సక్సెస్ఫుల్ ఈవెంట్ అండి. థ్యాంక్స్. నమస్కారం అండి, నా పేరు విలాస్ జంబుల, అమెరికా తెలుగు అసోసియేషన్ న్యూజెర్సీ రీజనల్ కోఆర్డినేటర్. ఈరోజు అమెరికా తెలుగు అసోసియేషన్ కన్వెన్షన్ తరఫున మరియు ఆటా ప్లస్ టాటా రెండు ఆర్గనైజేషన్స్ కలిపి అమెరికా తెలుగు కన్వెన్షన్ డల్లాస్లో May 31, June 1, 2 తేదీల్లో ఇర్వింగ్ సెంటర్లో జరుగుతున్నటువంటి కన్వెన్షన్ కోసము న్యూజెర్సీలో ఫండ్ రైజింగ్ ఈవెంట్ జరగడం జరిగింది. ఈ ఈవెంట్కి సుమారుగా $250,000 కలెక్ట్ చేయడం జరిగింది. ఈ ఈవెంట్ ద్వారా మిగతా అన్ని రాష్ట్రాలతో పాటు డల్లాస్లో జరిగేటువంటి మెగా కన్వెన్షన్ని తెలుగు వాళ్ళ వాణి, తెలుగు వాళ్ళ సంస్కృతి సాంప్రదాయాలని ఒక ఉట్టిపడే విధంగా అక్కడ కన్వెన్షన్ చేయడానికి రెండు పెద్ద ఆర్గనైజేషన్స్ కలిసి వచ్చాయి. ఈ రెండు కన్వెన్షన్లు రెండు ఆర్గనైజేషన్లు ఒక్కతాటిపైకి రావడం వల్ల చాలా డబ్బులు సేవ్ చేసి, ఆ సేవ్ అయినటువంటి డబ్బుల్ని అమెరికాలో ఉన్న సేవా కార్యక్రమాలు కానీ మన మాతృదేశమైనటువంటి భారతదేశంలో తెలుగు సేవా కార్యక్రమాలు చేయడానికి ముందుకు రావడం జరిగింది. ఇలాంటి సేవా కార్యక్రమాల్లో నేను ఒక భాగస్వామినైనందుకు ఆటా తరపున ప్రతి ఒక్కరికి ధన్యవాదాలు తెలియజేస్తున్నాను. థ్యాంక్ యూ సో మచ్.